హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? నా పేరు సూర్యనారాయణ అండి. ఓకే, ఈరోజు నేపాల్లో బుద్ధేశ్వర టెంపుల్ అని చూడటం జరిగిందండి. ఇది ఒక ఫేమస్ టెంపుల్ ఇక్కడ నేపాల్ పొఖార్లో. దీని స్పెషల్ ఏంటంటే ఇందులో కూడా చాలామంది ఫారినర్స్ అవి రావడం జరుగుతుంది. కాకపోతే ఇది అండర్ గ్రౌండ్లో ఉంటుందండి. అండర్ గ్రౌండ్లో చుట్టూ టర్నప్ చేయడానికి టికెట్ కూడా పెట్టారు. 65 రూపీస్ టికెట్ కూడా పెట్టారు. అండర్ గ్రౌండ్లోకి వెళ్తే దగ్గర దగ్గర 2 ఫ్లోర్లు కిందకి వెళ్ళి చాలా చిన్నగా ఉంటుందండి. అక్కడ ఆవు అనమాట చాలా ఫేమస్ అక్కడ ఉంటుంది. తర్వాత ఆ కిందని చాలా లోనికి వెళ్తే వాటర్ కూడా చూడండి పెద్ద మహాసముద్రంలాగా వస్తుందండి. ఎలా వస్తుందో తెలియదు, చాలా దూరం వెళ్తుంది. ఓకే, మన సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ వెరీ మచ్.